정경문 위원장 청년 위원장님을 비롯한 부산 청년 동지 여러분의 힘찬 정진을 응원합니다. 부산 민주당의 미래는 바로 여러분들일 겁니다. 오늘 밝게 시절 기점으로 청년들이 깜짝 뭉쳐서 변화를 주도해 주십시오. 정경문 위원장님과 함께 새로운 부산의 활력이 되기를 기대하고 응원하겠습니다. 세상이 어두워질수록 정치가 국민들에게 신뢰를 받지 못할수록 청년 정치를 되찾는, 청년 정치를 찾는 목소리들을 계속해서 높아질 거라고 생각합니다. 더불어민주당의 미래가 청년당원 여러분들에게 달려있습니다. 부산의 자랑스러운 청년당원 동지 여러분 고맙습니다. 사랑합니다. 부산시당 청년위원회 화이팅! 부산시당 청년위원회 화이팅입니다. 화이팅! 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 화이팅!